హలో అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు లర్న్ మోర్. ఈరోజు అయితే నేను మా అత్తగారింట్లో ఎటువంటి కాస్ట్లీ అయిన వస్తువులు కానీ ఎటువంటి బాక్సులు ఆర్గనైజర్ లేకుండా ఫ్రిడ్జ్ ఎలా ఆర్గనైజ్ చేశాను అనేది మీకు చూపిస్తున్నాను. ముందుగా బెల్లం ఇవన్నీ సపరేట్ డబ్బాలో పెట్టేశానండి. ఆల్రెడీ ఉన్న కూరగాయల్లోనే అక్కడ ఉన్న ట్రేలోనే సర్దేశాను అనమాట. డ్రై ఫ్రూట్స్ అన్నీ డబ్బాలో సర్దేసి పక్కన పెట్టేశాను. మీరు ఒకవేళ కాస్ట్లీ డబ్బాలు అలా ఉంటాయని అస్సలు ఎక్స్పెక్ట్ చేయొద్దు. సో ఇది వచ్చి చిన్న చిట్కా అండి. మనకి ఓపెన్ మసాలా డబ్బాలు కానీ అలాంటివి ఉన్నాయితే ఇలాంటి టేప్ అనేది పేస్ట్ చేసి అక్కడ పెట్టేసామంటే మనం ఎటువంటి క్లిప్స్ ఏమీ లేకపోయినా ఇది చాలా సింపుల్గా ఈజీ ఓపెన్ అండ్ అది పెట్టేయచ్చు అనమాట. చాలా సింపుల్ది. సో నేను ఫ్రిడ్జ్ అంతా క్లీన్ చేస్తాను. సో ఇవన్నీ ఆర్గనైజ్ చేస్తున్నాను. ఇది మా అత్తగారి ఇంట్లో అనమాట. ఇటు సైడ్ అన్ని కూరగాయలు అనమాట. కింద ఇది పైన ట్రేలో మిగిలిన కూరగాయలు, ఒకవేళ ఫ్రూట్స్ ఏమైనా తీసుకొస్తే పైన ట్రేలో పెడతారు, కూరగాయలన్నీ కింద పెట్టేస్తారు. సో ఈ రెడ్ ట్రే అనేది ఎప్పుడు ఉండిద్ది. ఈ డోర్ సైడ్ మాత్రము నేను ఇప్పుడు ఆర్గనైజ్ చేస్తున్నాను. ఇటు సైడ్ గరం మసాలా పౌడర్, డ్రై ఫ్రూట్స్ ఇలాంటివన్నీ పెట్టేశాను అనమాట. ఉన్నాయి. ఇదే వచ్చి జెల్సీలు, వాళ్ళు పెద్దవాళ్ళు కదండి, వాళ్ళు వాడే జెల్సీలు కానీ కాఫ్ సిరప్స్ అవి ఈ మూడు అంటే అవి టానిక్స్ ఇటు సైడ్ పెట్టేశాను. సో పెద్ద ఆర్గనైజింగ్ ఏం చేయట్లేదు. ఉన్న వాటినే నీట్గా క్లీన్ చేసేసి తుడిచేసి నేను సర్దుతున్నాను అనమాట. ఇటు సైడ్ వచ్చి మొత్తము కింద ర్యాక్స్లో మిగిలిన కూరగాయలు అన్నీ తీసేసి బయటికి వాటి కవర్లో పెట్టేసి సర్దేశాను మొత్తము. ఇవి వచ్చి ఎండు కొబ్బరి అనమాట. ఎండు కొబ్బరి మా అత్తగారు కావాల్సినప్పుడు కొద్ది తీసుకొని అవసరమైనప్పుడల్లా యూజ్ చేసుకుంటూ ఉంటారు. అవి కూడా గ్రీన్ కలర్ బాక్స్లో పెట్టేసి పక్కన పెట్టేశాను. ఇంకా ఉన్న ఫ్రూట్స్లు అన్నీ కట్ చేసి గిన్నెలో పెట్టేసి, కవర్లో పెట్టకుండా గిన్నెలో ఫ్రూట్స్ అన్నీ తీసేసి ఒక గిన్నెలో వేసేసి మూత పెట్టేసి లోపల సర్దేశాను అనమాట. సో మన ఇంట్లో మనం ఎలా ఉన్నా సరే, మన బయటకు వచ్చినప్పుడు మా అత్తగారి ఇంట్లో ఎప్పుడైనా సరే నాకు వీలు ఉన్నప్పుడల్లా ఇలా ఆర్గనైజ్ చేస్తూ ఉంటాను. ఏమైనా చిన్నవి ఏమైనా ఆర్గనైజ్ చేయాల్సి ఉండేటట్లయితే. సో ఇటు సైడ్ అంతా ఈ పైన ర్యాక్లో ఇటు సైడ్ వచ్చేసి పైన బౌల్స్ అనమాట. ఒకటేమో మిగిలిన కర్రీస్ కానీ రసము ఏవైనా ఉంటాయి కదా, అది. ఈ ట్రే కిందలోమో మిల్క్ ప్యాకెట్స్, బటర్ ఉంటే అటు సైడ్ ఆర్గనైజ్ చేశాను. సో చాలా సింపుల్గా ఆర్గనైజ్ చేశాను. ఇవి వచ్చి పువ్వులు అనమాట. పూజకు వాడే పువ్వులు అవి. వీళ్ళు కూలింగ్ వాటర్ అనేది అస్సలు తాగరండి. కూలింగ్ వాటర్ తాగరు. ఇది వచ్చి కుంకుమ పువ్వు అనమాట. ఇటు సైడ్ ఎక్కువ శాతము ఏవైనా డ్రై ఫ్రూట్స్ కానీ బటర్ కానీ తీసుకొచ్చినప్పుడు ఇటు సైడ్ పెడతారు. ఇదేనండి చాలా సింపుల్ ఆర్గనైజేషన్. మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ.